ถ้ามีโอกาสหน้าอีหล่าสิมาร้องเพลงให้ฟังเด้อจ้า ครับผม มาอีหล่ามา โอ้ มาเรียกตัวลูกข่อยแท้เนาะบัด พี่น้องมาหลายเป็นอยากมาพ้อหน้านะครับ ครับ ค่ะ น้องอาอาย สกุณาพร เสียงวิหคค่ะ สดๆ นะครับ อีหล่าขอโทษด้วยจ้า มื้อนี้อีหล่าเป็นไข้ ไข้ขึ้น ก็เลยร้องเพลงบ่ได้จ้า บ่เป็นหยัง อีพ่อร้องแทนหลายเพลงแล้วล่ะลูก หนาวติ เอา พักผ่อนเด้อมื้อนี้เด้อ ลงหาดไปก็ไปพักผ่อนนะครับ มื้อนี้พี่น้องมาให้กำลังใจหลาย เทิงพี่น้องในกลุ่มพร้อมนะครับ กราบขอบพระคุณทุกความฮักความแพงนะครับ ที่มอบให้กับพ่อกับลูกนะครับผม แล้วก็บอสนุในค่ำคืนนี้ด้วยนะครับ ขอบคุณพี่น้องนะครับ ติดตามเด้อ ซิงเกิลแรกของเขานะครับ หลานย่างามบ่ พี่น้องเข้าไปชมได้นะครับผม ทางช่องยูทูบ นกพงศกรนะครับ ขอบพระคุณพี่น้องหลายๆ เพลงออกมานะครับ บ่แม่น 2 ล้านวิวแล้วบ่ลูก แม่นบ่ บ่ทันได้ฮอดจ้า บ่ทันฮอดติ ไปฟังซอยกันเด้อพี่น้องทางบ้านพร้อมนะครับ มื้อนี้ลูกบ่สำบายนะครับผม ถ้ามีโอกาสหน้าอีหล่าสิมาร้องเพลงให้ฟังเด้อจ้า ครับผม โอ้ย เดี๋ยวตัวลูก ไปพักผ่อน ไปพักผ่อนมานี่นะครับ เอ้า ให้น้องๆ นะครับผม ออกไปหาพี่หาน้องนะครับ เพิ่นว่าการพ้อหน้ากันเทื่อหนึ่งนะครับ ถือว่าเป็นบุญเป็นกุศล มื้อนี้หมอลำเสียงวิหค นกพงศกร ขอเป็นสะพานบุญให้กับพี่กับน้อง ไปหาอีหล่าไปข้างหลังเลยก็ได้เด้อลูกเด้อ ย่างเข้านี่นะครับผม ค่ะ น้องอาอายบ่สบาย มาพ้อกับน้องอึดอัดค่ะ